멈춘 시간 속 잠든 너를 찾아가 아무리 막아도 결국 너의 곁인 걸 결국엔 여행을 걸렸네 이젠 돌아가 너라는 집으로 지금 다시 way back home 다시 열린 서랍 같아 하늘로 높이 날린 너 자꾸 내게 되돌아와 힘들게 삼킨 이별도 다 그대로인 걸 수없이 떠는 길 위에서 난 너를 발견하고 비우려 했던 마음은 또 이렇게 너로 차올라 발걸음의 끝에 늘 네가 보여줘 시간 속 잠든 너를 찾아가 아무리 막아도 결국 너의 곁인 걸 결국엔 여행을 걸렸네 이젠 돌아가 너란 집으로 지금 다시 way back home 시간 위에서 분명히 너는 떠올라 길 잃은 맘속에 널 가둔 실사라 그만 멈춘 시간 속 잠든 너를 찾아가 아무리 막아도 결국 너의 곁인 걸 결국엔 여행을 걸렸네 이젠 돌아가 너라는 집으로 지금 다시 way back home 세상을 뒤집어 찾으려 해 오직 너로 완결된 이야기를 모든 걸 잃어도 난 너와 나면 돼 빛이 다 꺼진 여기 나를 안아줘 눈을 감으면 소리 없이 밀려와 이 마음 그 위로 넌 또 한겹 쌓여가 내겐 그 누구도 아니 네가 필요해 돌아와 내 곁에 그날까지 알았던 무슨 형이랑 얘랑 같이 있느라고 이렇게 조두금인데 너를 혼자 보내? 이런 말로 인성 어떤 거 좋아하는 거 내가 안 할게. 됐어요. 이젠 아무한테 어떻게 찾았는지 그것만 얘기해. 그럼 나가지만 해도 나갈 테니까. 공항에서 찾았어. 너 없어. 우리 민수 200 보내려고 했다잖아요. 오늘 민수 못 찾았으면 나 영영 민수 못 봤을지도 몰라. 그 생각만 하면 가슴이 벌렁거려. 그래서 나 정훈 씨한테 주고 우리 민수 오늘 갖다 버리고
연락이 없어요? 아이고, 일났네, 일났어. 아이고, 이모님께서 연진 소식 궁금해서 오셨나 보네. 우리 민수 찾았어요. 민수를? 지금 민수 어디 있어요? 어디 있긴요? 주연마랑 같이 있죠. 우리 민수 이집 며느리가 부엌에 갖다 버렸답니다. 수연이랑 오정훈이 같이 낳고 집에 가서 민수 찾아왔다고요. 급한 줄 아세요? 며느리 아버지란 사람이 우리 민수 다른 입양까지 시키려고 했대요. 입양이요? 나 이제 가만 못 있어요. 이건 어머니 범죄라고요. 그쪽이 공무원이니까 잘 하시겠네. 뻔했네요. 고맙다 인사하러 왔어요. 내 눈이 고배네, 고배. 안 그래, 형님? 아이고, 그렇지. 저걸 해 데리고 가는 걸 자리가 못 봐서 우절 뻔했지. 나 오늘 카바레 출근 못해. 오늘 우리 미수랑 같이 있어야지. 그러니까 사장한테 얘기 좀 잘해줘. 그래 카바레 먹지마 말거라. 아이고, 애를 찾았으니까 다행인데. 그래도 정훈이 생각하면 마음이 좀 그러네. 아이고 왜 아닙니까? 지 마누라가 아무리 갖다버렸잖아. 그 마누라를 어디 보고 살야 되는 거? 그거 아니래요? 아니, 어떻게 그런 짓까지 해, 그래? 아이고, 참. 어떻게 이런 천인공말 짓을 할 수가 있어. 이진이가 우리 집 와서 납치하는 거 보면서도 기야말로 울었었는데 그 어린 거를 고아원에 갖다 주고 거기다가 정훈이 자인은 민수를 입양까지 시키려 했다니 인증법을 쓰고 어떻게 그런 짓을 할 수가 있어. 정훈이가 그런 사람들 속에서 어떻겠어요. 애미야, 정훈이한테 전화 좀 넣어봐라. 집에 좀 오라고 해. 좋은 것도 지금 생겼어요. 나중에 할게요 어머니. 나중에 할 거 뭐 있어? 얼른 전화해. 신규 씨, 사장님 안에 계세요? 네, 여기 계세요. 들어가보세요. 들어와요. 이걸 먹는다. 기자 만나서 무슨 얘기를 해도 좋은데 혜린 씨 이름만 거론 안 하는 게 좋을 겁니다. 국회의원 딸이라고 오하시나? 어차피 당신한테 필요한 건 돈이잖아. 이 정도면 충분할 겁니다. 만약 기자 앞에서 혜린 씨 이름이 한 번이라도 나오면 당신 무사 좀 사기 행각 다 까발려서 경찰에 넘길 테니까 알았어요. 그러니까 오세라 씨가 요정 출입을 한 적이 없다는 거죠. 내가 한 번 데려가서 노래만 했어요. 맞아요. 손님이 술 한잔 따르라는데 저 아가씨가 도망쳤고. 그런데 왜 요정 출신이란 소문이 난 겁니까? 내가 오세라 데리고 요정에 가서 노래를 부르게 했단 말이 와전이 된 거지. 그게 다예요. 얘기 듣기론 처음 기사 낸 신문에 제보자가 따로 있다던데. 그건 나도 모르겠고 어쨌든 오세라가 요정 출신이라는 건 잘못된 소문이. 이 정도면 해명 기사 써줄 수 있었었네. 기사에 나가겠지만 왜 기자회견을 해서 적극적으로 해명 안 하는지 모르겠네. 오세라 씨한텐 기자회견이 훨씬 더 유리할 텐데. 저희 누명만 벗으면 됩니다. 알겠습니다. 내일 아침 기사에 나갔으니까 나도 할 일 다 했으니까 그만 가봐도 되겠지. 그동안 마음고생 많았지. 이제 핑을 털어봐요. 야, 넌 경호 오빠한테 고맙냐? 나랑 정태 오빠가 그 살수면녀라고 얼마나 고생해. 너도 고마워. 오빠도. 됐어. 참, 민수 찾았습니다. 그래? 형한테 들었어? 다행이다. 근데 어디서 찾았대 오빠? 그것까진 못 물어봤어. 정훈이 형 얼굴이 많이 안 좋더라.
그럼 세은이가 민수 데려갔던 게 맞아? 그러니까 오빠 얼굴이 안 좋았겠지. 누나, 어떻게 됐어? 기자 만나서 해명했어. 잘 됐다, 누나. 동태야 고생했어. 경호랑 춘지한테도 엄마가 고마워한다는 말 전하고. 알았어. 근데 민수 찾았다며. 그냥 오기로 해서 지금 엄마를 기다리는 거야. 그냥 왔어, 엄마. 그래서 들어가서 얘기하자. 네. 그럼 기자 만나서 해명한 거지. 오빠. 오늘 들어가면은 민수 문제 해결해. 민수 네 호적에 넣겠다고 하라고. 한 짓이 있으니까 싫다고는